ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފަވަނީ، وقال ربكم ادعوني أستجب لكم. އަދި ކަލޭގެފާނު ވެރިރަސްކަލާނގެ، ތިބާމީހުންގެ ވެރިރަސްކަލާނގެ އަންގަވާފައިވަނީ، ادعوني أستجب لكم. ތިމަން އިލާހަށް ތިބާމީހުން ދަންނަވާށޭ، ތިމަން އިލާހު ތިބާމީހުންނަށް އިޖާބަ ދެއްވާ ހުށީމޭ. އަޅުގަނޑުމެން ކޮންމެ ކަމެއްވެސް، ހުއްދަ ކޮންމެ ކަމެއްވެސް އެކަލާނގެ ޙަޟްރަތުގަ ގިނަ ގިނައިން އަޅުގަނޑުމެން ދަންނަވަންވީ. ކޮންމެ ކަމެއްވެސް އެކަލާނގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން އެދެންވީ. އެއީ ދުނިޔަވީ ކަމެއްކަމުގަވެސް، އުޚްރަވީ ޙަޔާތުގެ ކަމެއްކަމުގަވެސް، އެއީ ކިތަންމެ ބޮޑު ކަމެއްކަމުގަވެސް، ކިތަންމެ ކުޑަ ކަމެއްކަމުގަ ވީނަމަވެސް. ސަލަފުއް ޞާލިޙުން އެބޭފުޅުންގެ ދިރިއުޅުމުގެ ޙަޔާތުގަ ދިމާވާ ކިތަންމެ ކުޑަ ކަމެއްވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދަންނަވާ. ސަލަފުވެރި ބޭކަލުން އެއިން ބޭކަލެއްގެ ފައިވާން ވަދުކެޑުން ކަމުގަ ވީނަމަވެސް، އެއިން ބޭކަލެއްގެ ގޭގަ ކައްކާނެ ލޮނުކޮޅެއް ބޭނުން ކަމުގަ ވީނަމަވެސް، ގޭގެ ޒާތީ ބައެއްކަހަލަ ޙާޖަތްތައް ވެސް ނެތްކަމުގަ ވާނަމަ، އެ އެއްޗެއް ދެއްވާތޯ، އެކަން ފަސޭހަކޮށް ދެއްވާތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެދިވަޑައިގަންނަވާ. ގިނައިން އަޅުގަނޑުމެން ސުވާލު ކުރާ ކަމުގަ ވާނަމަ، އޭގެ މާނައަކީ އަޅުގަނޑުމެންނާ އެކަލާނގެއާ އޮތް ގުޅުން ކައިރިކަމުގެ ޢަލާމާތެއް އެއީ. އެހެންވެ ގިނަ ގިނައިން އެކަލާނގެ ޙަޟްރަތުގަ ކަންކަން އެދުމަކީ ވަރަށް މަތިވެރިވެގެންވާ ކަމެއް. އެއީ، الدعاء هو العبادة، ޙަދީޘްގަ ވާރިދުވެގެން އައިސްފަވަނީ. އަޅުކަން ކުރުން އެއީ ދުޢާ ކުރުމޭ. ދުޢާއަކީ އަސްލު ހަގީގަތުގަ އަޅުކަމުގެ އަސާސަކީ. އެހެންވީމަ އަޅުގަނޑުމެން ގިނަ ގިނައިން ދުޢާ ކުރަންވީ، ގިނަ ގިނައިން ދަންނަވަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ދެންނެވުންތަކަށް އިޖާބަ ދެއްވާނެ.